মকে মিশাল আবার লাদে কেনতা লাগছে দেখলি দেখ ডুমডা বাহ गोरे गोरे मुकुड़ा के रंग रंग चश्मा गोरे गोरे मुकुड़ा के रंग रंग चश्मा আরে पाली पाली पोसला लोग के फेंडा पाटे किचमा এ বাবা সবু জানিস নি सबू जाना रे কে বেসিকলিস ए ये दे आमर 21 दिन सिकली बढ़िया सुंदर মুই আর কেনতা কেনতা কথা মন কইতিরলি মোর মুরসাই বলছি না মোর কান মকে এতকি ভাল পাইলানি मुई का बोल पाइल ना के पाइले नी तोके আর কোনাই বল পাই বাইতা তোর ছড়া আর কে আছো যে मुई का पाइले नी হ্যাঁ सटा पटा बोल पाइल तोके 3 बस्ता पूरा बोल पाई बिया এ বুবারে সত্যি আগে এন্তি না রে লো সবে পুরা চেঞ্জ হই গলিস आगे ना रोनी के হ্যাঁ সমান পেট কে তো পেটা হাঁডি পরা सलप खाई दबा करे पेट्रोल हुचल आचे চলো পট ফিটলুস কে अरे सलप पर लांदा गोड़ा মোট মোটাল বাল মোট গেল কাটালে ন হে কি बाल रो रे बाल ले दे केते बरस ने यूरिया दे दे बाडा ले तके काटाई बुसकी দেখনি কত সুন্দর হিরো মা দেখতিস एबे काई जीरो पर देखली नी সাথে মকে তক বল পাই বিয়া सते रे तो 3 बस्ता पर बोल पाइली এ বুবারে এলে আগের কথা মনে মনে পড়ছিস কেনতা আগর কথা হ্যাঁ काय कथा আগর কথা মরি গালু ভুলে কি গালিস কেনতা काय कथा कोयलेस ना जानबो रे আগের কথা মন বললে? আগে কেনতা কেনতা কথা বাতাই বারে काय कथा हेलो लुचु लुचा निकल बटा তো কেনতা বুঝাই বারাইবে ओ रे बुझाई करी को বুঝাই করি কো মনে না পড়ে মনে নাই রে এলে গোট কথা কই